އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކުރިއަށް ދާންވީތަ؟ ނޫނީ މަޑުކުރަންވީތަ؟ މީ އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ އެކުވެރިން ކުރާ ސުވާލެއް. ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމުގަ އާއްމުކޮށް މި ސުވާލު އަންނަނީ، ދަސްކުރަން އުނދަގޫ ފިލާވަޅުތަކުގަ މާ ގިނަ ވަގުތު ހޭދަކުރަން ޖެހޭތީ. ދަސްކޮށް ފަރިތަކޮށް އާދަކުރުމަށް މާ ގިނަ ވަގުތު ނަގާތީ. އެކަމުގެ ސަބަބުން ދަރިވަރުން ފޫހިވާތީ. އަދި އެކަމުގެ ސަބަބުން އުނގަންނާދިނުމަށް ހުރަސްތަކެއް ކުރިމަތިވާތީ. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމުގަ ޚާއްޞަކުރެވޭ ޙަރަކާތްތަކާ ކިޔުމުގެ ތަމްރީނުތައް ބޭނުންކުރެވޭ ކަމުގަ ވާނަމަ، ކޮންމެ ފިލާވަޅެއްގަ އެހާ ގިނަ ވަގުތު ހޭދަކުރާކަށް ނުޖެހޭނެ. ސަބަބަކީ، އުނގަންނާދިނުމަށް ޚާއްޞަކުރެވިފައިވާ ޙަރަކާތްތަކާ ކިޔުމުގެ ތަމްރީނުތައް ތަކުރާރުކޮށް ބޭނުންކުރެވޭ ކަމުގަ ވާނަމަ، ދަރިވަރުންނަށް ކީރިތި ޤުރުއާން މަޑުމަޑުން ދަސްވެގެން ދާނީ ކީރިތި ޤުރުއާން ބިނާވެފައިވާ ތަރުތީބުން. އެހެންވީމަ އަޅުގަނޑުމެން ނުޖެހޭނެ އެއް ފިލާވަޅެއްގަ އެހާ ގިނަ ވަގުތު ހޭދަކުރާކަށް. އަޅުގަނޑުމެން މަސައްކަތް ކުރަންޖެހެނީ ޤުރުއާން އުނގަންނާދިނުމުގަ ވަކި ތަރުތީބަކުން ކީރިތި ޤުރުއާން އުނގަންނާދޭން. އޭގެ ބަދަލުގަ ދަރިވަރަށް ކޮންމެ ފިލާވަޅެއް ދަސްކޮށް ފަރިތަކޮށް އާދަކުރަން އުނދަގޫވީމަ، އެ ފިލާވަޅުގަ އެއް ހަފްތާ، ދެ ހަފްތާ، ތިން ހަފްތާ ނުވަތަ މަހެއް ވަންދެން ހޭދަކުރުމަކީ އެއީ ރަނގަޅު ގޮތެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން މިސާލަކަށް މިތަނުގަ މި ޚާއްޞަ ކުރާ ޙަރަކާތްތަކާ އެކު ކިޔާދޭ ކަމުގަ ވާނަމަ، ދަރިވަރުގެ ބައިވެރިވުން ވަރަށް ބޮޑަށް ލިބިގެންދާނެ ފިލާވަޅަށް. އަދި ކިޔުމުގެ ތަމްރީނުތައް ބޭނުންކުރެވޭ ކަމުގަ ވާނަމަ، ދަރިވަރަށް މަޖުބޫރުވާނެ ކީރިތި ޤުރުއާން ބިނާވެފައިވާ ތަރުތީބުން ފިލާވަޅުތައް ދަސްކުރަން. އެހެންވީމަ އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރާނީ މި ތަރުތީބު.